কপাছত। কপাছত তো করে কপাছত। রাস্তাঘাটে, ঘরে বন্দরে কুন্তা রাখা যায় না, হেও চুরি করে, লগে তার দামান্দে দিও চুরি করে। ও কটাই। এ কটাই। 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 ও কটাই। এ কটাই। ইয়াল্লা, আমার ভাই মন্তাজ আলী নি? জলদি আয় ভাই, কুনু আয়। ইয়াল্লা, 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 ইয়াল্লা। ও ভাতিজা, তোর বাপ তুই বিগড়িলে কেনে, কিতার লাগি? কিতার লাগি? ছড়ি কই? কিতার ছড়ি? তোর না তোর বাপর না তোর মার? দৌড়, তোমার মার। গুয়ার ছড়ি। গুয়ার ছড়ি? ইয়াল্লা, খোদার খালি ছড়ি না, মন্তাজ আলী। ভাই, আনছি না রে ভাই। এরে, এরে, বেলেস্কর মাত না, বেইমানি মাত না, ধান্দা বান্দার মাত না, কই ছড়ি থইছো বার করিলাও, নাইলে মসজিদো এক জুড়া বাত্তি দিলাইমু আল্লার নামে। ইয়াল্লা, মন্তাজ আলী, ও এক কথা মনো করছো, বাত্তি। এরে, এখন সবটি নকল। একটা বাত্তি কামে আয় না, বুঝছো নি? তবে দিলে দিতায় পারবায় রে ভাই, ইলে কইতাম পারি না নি। ভাই, এ জীবনে তোমার কাছে ছড়ি আনছি না। কে রে? বেলকি ধরিও না, নাইলে ফুল্লি দি ধরাই দিমু তোমারে। এ রে, কিতা অইছে? এ, কিতা অইছে? হায় রে হায়। এই, মাইরে রে, তুই বারইলে কিতার লাগি? বেচারি বারইলা কেনে? বেচারি স্বীকার করিলিবা গো, রাজা। দূর হ, আমি বারইছি তো কিতা অইছে? কুনু সমস্যা নি? সমস্যা না নিছে। এমন এক মানুষর সামনে বারইছো, এই যে বউ খাইলায়, অউ বয়সে চাইরখান খাইলিছে, বুঝছো নি? দূর, আমি আমারে দিছ না, ইতার হায়াত নাই, তার লাগি মরি গেছে। তার মা তো বাঁচছে, তারে দিয়া এর বাদে মরছে। ভাই, ওই, আমি সাক্ষী। এ রে, অখান তুমি আমার আগে কও চাই। মন্তাজ ভাই এখানে আমরা বাড়িতে তোমারে বেইজ্জত কররা। হে? আমারে বেইজ্জত করে নি? তে কিতা করছে না? হে? বেইজ্জত করে নি, এরে হুনো। আইয়া কয় কিতা, তার ছড়ি বুলে আমি নিছি গি। ই কিতা কও? কিতার ছড়ি আনছো তুমি? দূর, অন্য কুন্তা না, হে ভাঙ্গিয়া কইব নি, হে চুর গুয়ার ছড়ি। ও খোদার খালি চুর। মন্তাজ আলী, তোমার জবান কন্ট্রোল করলে আল্লাহ একজন আছে। ও আল্লাহ, আমি খালি রাইত বারইছিলাম নি, তুমি নিজে দেখছো তো। এরে, আমি তোর গুয়ার ছড়ি উড়ি আনছি না রে ভাই। আমি কিন্তু চুরি ছাড়িছি, বিশ্বাস যদি না করো, আমার বউরে জিকাও না নি গো। দূর মিয়া, মিছা মাত বন্ধ করো। কুত্তার লঙ্গুর যেমন ঘি দি মাঞ্জাইলে সিজে না, চুর কুনুদিন ভালা অয় না। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, কিতা করলায়? বাইরে গিয়া কুত্তার লঙ্গুরর লগে মিলাইলায় নি? মাই গো সোনার মাই, ওই, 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 ওই দেখরায় নি? এ তোমারে কিতা লেঙ্গুরের লগে মিলাইতা? বিলাই লেঙ্গুরের লগে নি? পুরান চাউল ভাতে বললে, মুরব্বিন্তর মাঝখানো দেখিয়ে মাতে ইগুরে। এ দেখ। ও, অনে মুখ বন্ধ কর, ভাবি। আমারে অখান তো কথা, তোমার জামাই এখানে আমার গুয়ার ছড়িখান নিলা রে গো বইন। ভাইসাব, তাইন তোমার গাছর গুয়া চুরি করি আনছইন না। অতা মাতলে অইবো নি? তাইন ছাড়া আমার গুয়ার ছড়ি কে নিবো? তাইন অইলা গি গুয়া চুরর মাঝে এক নম্বর। এরে ভাবি, নান্দি বিন্দি মাত না, তাইন যদি স্বীকার আইন না আর গুয়ার ছড়ি না দেন, আমি অখন চেয়ারম্যানর গেছে বিচার লইয়া যাইমু। এই মন্তাজ আলী, গাউ হাত গেরামাত করিস না। তুই যে চেয়ারম্যানর গেছে যাইতে, তোর গুয়ার ছড়ি কিতা চেয়ারম্যানে চুরি করছে নি? না, না, ও তোমার কথা বিচার দিমু। হায় রে হায়, ই গাউ হাত গেরামাত করিস না। আচ্ছা, দেখমু রে, ই গাউ কি গিয়ে নিছে গুয়ার ছড়ি আমি আজ বার করি দিমু। ইতা জানি না, আমার গুয়ার ছড়ি অতি সত্বর দিবা, নাইলে খুব বেশি বিচার। আচ্ছা, বার করি দিমু, দেখমু রে। আর কুনু বায় যাইস না, না করলাম ও। এ রে, তুমি যেন রিস্ক লইলায়, গুয়ার ছড়ি পাইবায় কই? গুয়ার ছড়ি এরে, তোর দামান তো এগু ছাড়া কুনু কিছু নি, ই গাউর মাঝে। ও, ওটা বার করি দিমু, ও হারামজাদার জন্য গিয়া ধরতাম, বালা। গুয়ার পিরিতে সইলাম কত জ্বালা। আরে বউ, ওটা খারাপ আছে। অখান তো আমারে কও চাইন, আব্বায় তোমারে লইয়া এদিন রাইত কই গেছলা? আমারে লইয়া তাইন কই গেছইন, তোমারে কওয়া লাগবো না কিতা? এরে উল্টা পাল্টা মাত মাতবা না, মিজাজ গরম করবা না, কইলা বালা বালা। কই গেছলা? লামাইয়া মাতো, আমার লগে মাত কইরে। মাই, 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 হুন্ডা নি মাতো বা। আঙ্গুল তুলিয়া মাতলে তুমি কিতা আমারে মারবা না কিতা, হে? বেয়াদবি করলে, দরকার মনে করলে মারমু, হে? তুমি কার লগে বেয়াদবি কররায়? আমি তোমার লগে বেয়াদবি করাত নায়। তুমি বালা মুখে কইলাও, আব্বায় তোমারে লইয়া এদিন রাইত কার বাড়ি গেছলা, কুন জাগাত গেছলা, গিয়া কিতা চুরি করিয়া আনছো? আমারে লইয়া যেছা বাড়িত চুরিত যাউক্কা, যেছা খানো যাউক্কা, তোমারে কিতা কৈফিয়ত দেওয়া লাগবো নি আমি? মগজ হান্তা কিন্তু গরম অই যার, বুঝছো নি? মগজ গরম করবা না, খবরদার কইয়া দিলাম। শাবানার জামাই, তুমি কিন্তু লাম্বা লাম্বা বেশি বেশি মাতরায়। আমি তোমার বড় ভাইরা। তুমি বড় ভাইরা তো আমি কিতা ঠেকাত না কিতা? তোমারে কিতা সালাম করি মারতাম না কিতা, হে? দেখি রে বা, হর, তোর লগে লাম্বা আর বড় বড় মাত মাততাম কিতা, হর। এরে ধাক্কা মারি মারছো। এ? তুমি ধাক্কা মারি মারছো। এ? তুমি আমারে ধাক্কা মারলা কেনে? তুই আমারে ধাক্কা মারছস। তুমি আমারে ধাক্কা মারছো কেনে? তুই আমারে ধাক্কা খাইতে নি? কিতা? খাই, কুড়ে বেটা তোরে। এই, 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 এই। এই। ওই, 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 দেখে মাইর করে। ইনো তো মতই ভাই আর মনাইরে দেখলাম। ওরা মাইর কররা। এই, এই, রুবো, রুবো, এই। এই! এই! এই বউ! এ? এ? ইটা দৌড় মারলো কেনে আমরা দেখিয়া? বুঝছইন না নি চাচাজি? ইতা তো কটাই মিয়ার দামান নায় নি? কুনানো দুইওটা চুরি করছইন, ওরা চুরির মাল লইয়া মনে লাসিন ভাই। ও, বুঝছি, বুঝছি, বুঝছি। ইতারে তো আমি হাতে নাতে ধরতে পারলাম না। ধরতে পারলে গাঁও ছাড়া করলাম নে। ও চাচা, ইতায় তো মুড়ে মুড়ে আস্তা গাঁও আতাইলার আবার। কটাই মিয়া অখন চুরি ছাড়িয়া সর্দার অই গেছইন গি, রিটায়ার্ড অইয়া। আর তান দুই দামানরে দিয়া অখন মাঠো নামাইছইন, চুরি করাইরা। ওবা রফিকুল, একটা কথা আছে নায় নি? চুরের 10 দিন আর সাউদের একদিন। যেদিন ধরমু, তিনোজনরে গাঁও ছাড়া করমু। বুঝরাম না চাচাজি, ধরতা পারবা করি। কারণ কটাই মিয়া আস্তাটা জীবন অউ গাঁওত চুরি করিয়া অখন বুড়া অইছইন। আর তাইনও তান দুই দামানরে ট্রেনিং দিছইন। তারারে কুনু আর পারবা নি ধরতা? ধরতা পাররাম না, পাররাম না করি, একদিন দেখবা ধরিলিমু। আর ধরিলিলে তিনোজনরে এমন বানা দিমু, বানা দিয়া একটা গাঁও ছাড়া। ঠিক আছে, আইও।